างสองตัว โอ้ย เสือ เอาละเสือ ตัวเมื่อกี้พลาดเนาะ ตัวปฏิบัติการล่าพืชน้ำ ตัวนี้ยิงสองบาทละ อ้าว บ่ได้อีก อยู่อยู่ว่ะ อยู่อ่ะ น่าจะอยู่เด้ คันแหลมตัวนี้คันซอดแล้วแม่นเรียบร้อย เอ้า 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 ตัวใหญ่แฮงว่ะ สมอเมื่อกี้มึงจนวูบๆ เลย โอ้ ยันมันบ่ซอดเนาะ หักคอมันนำแล้ว โอ้ย แหลมตัวนี้ คันแม่นแหลมออกเลยแม่น บ่ มันยิงอัดหินนะ คันแหลมออกแล้วแม่นอยากว่าเด้ตัวนี้ นำยิงสองสามเทื่อ โอ้ นี่ใส่สวยแหละ เฮ้ย โธ่ โอ้ นี่ สบายดีเนาะทุกคน พบกันอีกแล้วกับทีมงานหำน้อย หลังจากที่บ่ได้เจอกันดน รอบนี้พากันมามุดปลาอีก มาลองเบิ่งน้ำ น้ำก็พัดลงดีคัก มุดอยู่หั่นคนหนึ่ง หนุ่มผมทองมุดอยู่นี่ บ่าวออดนะ เราจะไปมุดน้ำโอกน่ะติ เออ ไปลองเบิ่งดู ตุงงัวก็มาเบิ่ง มาเบิ่งคนมุดปลา ท่านผู้ชมนะ เฮ้ย คิมจองฮึน ทรงผมนี่แม่นเด้นี่ เนี่ย บุกลักตัดเตอร์ ตอนนี้ก็ช่วงแลงๆ เนาะ เอาสิว่ามุดยิงกลางคืนเนี่ย แต่ว่าเฮามามุดอยู่แถวนี้ท่าเลย บ่อนเฮาสิไปแท้อยู่พุ้น เป็นห้วยน้อยๆ อยู่พุ้น เป็นน้ำลงวิทย์แล้วก็บ่จัก ตอนนี้มาลองทางอยู่นี่ก่อน มาปีกไก่ ไม่ไล่สักกี่ตัว เห็นแต่ปลาสูดเนาะ แต่ว่ายิงบ่เข้า ยิงสองบาท เลาะไปบ่อนเฮาสิมุดปลาเนาะ พากันมาฮอดแล้วเนาะ พอดีน้ำลง บอกแม่คุมอ่ะ บอกเสือ สิถ้ามันมืดก่อนเนาะ เขาว่า เราจังสิมุดไปเลย เอาโคมดำน้ำมานำ มารอบนี้บ่เห็นปลาหลาย มาแต่ละเทื่อนี่ ปลาแถวนี้หลาย คงไป นี่ สิมุดย้อนกันเนาะ ตักแค่มีแน่นี่นะ เริ่มมุดแล้วเนาะ มุดในปิงก่อน เฮาสิไปนั่งอยู่พลานหินตัวนั้น ถ้ามันมืดจักหน่อย กล้วยไม้รอด ผู้ใดก็กองกลจุดปูดเลยนี่ บ่กล้าสู้เลยละ เย็น น้ำก็เย็นเย็น น้ำก็ได้ ดิ แน่แล้ว แน่แล้ว อุ้ย สวับ จอยวับ โอ้ย คุณละ คุณแล้ว ไป ปลายัง เฮ้ย เฮ้ย เดี๋ยว ยังไปจับเอา มา หักคอมันนี่ ตายแล้ววะ ปลาเด้อ ปลานี่แค่งามเว้ย พอดีปิ้ง พอดีปิ้ง ใส่นี่ไว้ก่อน อันนี้ใส่เส้นเดียว เอ้ย อ๋อ เออ ซ้ำกระดกปลานี่แหละ ปลาแซบ ปลาแซบ โอ้ อันนี้ปลาไทยแท้ๆ เด้อ ทีมกำกับจับ โอ้โห เบิ่งเหลี่ยมเลยเด้ ยิงไปบ่ถึงไป ไปเลย ไปเลยพี่น้อง ก็บ่เอาใหญ่เอาไข่อยู่ตัวจ้ะ เบิ่งเด้ อย่าบายโป้มือกันเด้ เอ้ย โอ้ สอดสองวะ ไอ้ยา เอา ปลด ปลด ปลดดู ไอ้มือไอ้บ่นะ ไอ้ บอกให้มึงเปิดไฟแสงสีฝนเอ้ย ปลาเรามาเต้น ลองจักบาดมึงแม่ ลองมันแวบๆจนล้มพุ่นแน่นอน จัดปาร์ตี้ ระบบแสงสีที่ตัว ลองเปิดเบิ่งดู สิถ่ายคลิปเบิ่ง มีหน้าตัวนี้นะ มี นี่ เล่นเหมือนเงี้ย เล่นวันโดน ๆ บ่มี บ่มี มี นี่ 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 เอาจุ่มลงวันนี้นะ เออ นี่ไฟกระพริบ ดับจังได้บัดนี้ เล่นเหมือน จึงเลย เออ อันนี้แหละ ไต่ให้ปลามานะ กระพริบกระพริบแบบนี้แหละ จัดปาร์ตี้แล้ว นี่แหละปาร์ตี้ของแท้ ปลาอยู่ในน้ำแล้วก็ตี้เลย ปาร์ตี้ ไอ้ยา สอดเลยเด้ เพิ่นกันได้ยิงนี่ แหลมตัวนี้ ว่าไอ้ตัวนี้นี่บิเลยก็อันนี้ กัดครึ่งเลยนะ โอ้ หางเส้นเดียวพอ พอจิโร่ มีเจียวพร้อมเสิร์ฟ โอ้ยแท้ เราจะเอามาปิ้งก่อนเนาะ ได้น้อยหนึ่งเลาะมาเมื่อกี้นี่ ไปเอาฟืนมาดังไฟไว้ ปลากางทุกคนที่ลุ่มนะ ดำๆมันเนาะ เดี๋ยวสิยิงเอา ฮะ ใส่สายบายมันเนาะ มันอยู่เป็นอ่างเนาะ มันค้างอยู่นี่ เดี๋ยวๆเบิ่ง ปลาฟ้า หมุดไหม ปลาหมุดไหม ปลาส้ม เห็นแล้วปะ มันเข้าไปในเห็นแล้วปะ ไม่ใช่ละ เบอะเบอะเพิ่นแหลมมาตัวนี้ เห็นไหม ส่องเด้อ เนื้อรถ เออ เป็นไง ชนะกันได้แหลมหนึ่ง เสียว เห็ดน้ำนี่ บุญมันวีบเลยนะ มือเกาะกระโดดมันวีบยกเลย เดี๋ยวนี้มา ใส่แล้วสู้ เข้าไปได้นะ ห่าง เป็นโกนตี้ บ่เห็นเลย บ่เห็น เรียกว่า เนี่ย เป็นโกนอยู่นะ เป็นโพรงอยู่ใน ทุกคน ตัวนี้หลายขนาด มันตัวฮีนว่ะ แมงยังมันก็หลายน้อยๆนี่คน เต็มเลย หลายเท่าไหร่วะ แค่เราคงไทย หิวข้าวแฮง ผมให้บุญมีก่อน โอ้ ก่อน ผักมานำเนาะ เขาซื้อผักกับอัน เป็นอุปกรณ์ เป็นผัก เป็นนัว เผ็ด เอามานำเนาะ ขนมได้ตัว อีไทยตัวดำตัวกำไม่เห็นความ เอากระโตนลำจอมหิวข้าวอ่ะ ตอนหิวข้าวกินหยังกะแซ่บเพิ่นว่า ผักป่า ผักป่า ผักกระโดน ผักพันผักรุ่นนี้ ครับ ป่าก็มีอยู่ เดี๋ยวบ้านดังไฟ ซอยเลย แล้วตัวใหญ่ใครเนาะซอย เกี่ยวมันก็ได้ ปลากังสองตัว ยังสิบ่ได้ให้ปดอยู่นำวะ ภาษาลางเดือนกันใครอยู่บ้านอยู่ น้องก็ยังมุดวะ สองตัวยังกังน้อยเยอะ เด้ คำมึงที่ปิ้งเอาอยู่นี่นะปลากังนะ ไปไป ดังไฟแหละ นั่นนี่เป็นย่านซะเนาะ โอ้ยย่านเนาะนี่คือ มาเนาะบัดนี้ เริ่มปฏิบัติงานแล้ว สายล่า เริ่มลงน้ำแล้ว โอ้ย เสือ เอาละเสือ เจียว ตัวเมื่อกี้พลาดเนาะ ตัวเมื่อกี้ โอ้ เสียดาย ตัวนี้อ่ะ เออ ใครแน่เซนเฮ้ย เก็บแต้มไป ทางนั้นบ่มีนะ เอาลา ลาจับ เอ้า อันซ้ายนี่ เสือลงมานี่เลย โอ้ ไม่มี ไม่มี โอ้กุ้ง ฮะ เฮ็ดเรื่องนี้สิตายแล้วนะป่ายิงสกัดคอซะ ส่วนแบบ โอ้ย ตัวขี้เนี่ย ปลาคอใหญ่แล้วนี่ทุกคนเลย หลุดซะเนาะ จับออกมา โอ้ ใส่สวย ใส่สวย ปกไว้ เวลาเปิดเป่าเนี่ย บัดเทื่อหน้าเอาใส่ในเป่าเอา ปลอดภัยก่อนบ่อายว่า นะ โอ้ แมงอันนี้มันคือตอมหู ปฏิบัติการล่าพืชน้ ำ ตัวนี้ยิงสองบาทละ อ้าว บ่ได้อีก โอ้ย จังได๋เนาะ มือปืนเฮานี่พลาดตลอด แม่นบ่ จังได๋ เสียบคอนวะ มันเป็นจังได๋ เรียบร้อย ปลาคอ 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 เจ้าเอา ยิงหลาย อ้าว ยิงมาสองสามเทื่อเนาะ ไอ้ไล่มันมาแต่พุ่นน่ะ ไล่มาแต่พุ่นบัง โอ้ย เยี่ยม เยี่ยม แต้มสอง แต้มสอง หนุ่มผมทองจัดแล้วทุกคน หนุ่มผมทอง คอ ปลาคอ คอว่ะ โอ้ คุณ โอ้ โอ้ยครับ เอาเบิ้ล แต้มสวยๆ เอ๊ะ พับเป็นบ่ พับเนี่ยมันเขา เออ หมุนๆ หมุนๆ แล้วพับเขาแล้วหมุน หมุนๆ หมุน หมุนแหลม ได้ปะ เออ คงได้คลิปงามเลยวันนี้เนาะ ออกอยู่ ออก มันค้างเลย ค้างเมี่ยงพับ มันออกแล้วสิ จับ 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 จับนี่ โอ้ จัดอีกแล้ว บดไอ้บด มีแต่ไซส์รุ่นนั้นเนาะ งามๆ เนาะ คอ ได้ปะ เออ รุ่นเก่าแหละ ไซส์งามๆ คือกัน พอดี พอดี โอ้ คุ้มนี่ลงมาหลายนี่ กูคุ้ม คุ้มลงมา แม่นก็ไอ้บ่ เห็นฮอด 5 เมตร เห็นฮอด 10 เมตรหมดนี่น้ำนี่ ปลาไทยตัวยืนนึงอยู่ตะหน้าเจ้า ค่อยๆ มุด มันจึงยิงได้หลายตัว บ่ซั่นบ่เดียวคุ้นเด้ เออ เกี้ยหลาย มันบ่ได้ไหลนี่น้ำ ไหล มันไหลซะ อยู่ อยู่ว่ะ อยู่อ่ะ น่าจะอยู่เด้ คันแหลมตัวนี้คันซอดแล้วแม่นเรียบร้อย เอ้า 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 ตัวใหญ่เฮงว่ะ นี่ว่ะ ปลาอย่างพี่เรื่องเฮงแท้ นี่เดี๋ยวคนที่แทงกัน โอ้ บ้าเลย ปลากระจุด อยู่อ่ะ จักบ่ฮู้ คันซอดแล้วอยู่ แหลมมันแหลมมันเงี่ยงพับนี่ ขอบใจ จำเขตเนี่ยสุ ได้ปะ ได้ ได้ เอ้ย มึงเมื่อกี้เนาะ จนมึงเดือดมาเลย กินอยู่ ว่าแล้วอยู่นี่ต้องคอยเบิ่งรถว่ามีปลากระจนเด้ แต่ละปีนี่ ปลาสมเขตห้ามตัวละโลบ่ดิ มาส่ง อยากเจอเด้ตัวใหญ่ๆ ดิ เบิ่ง ปอ เสือมึงนะเสือ โซ่ โซ่ สมพอเมื่อกี้มึงจนวูบๆ เลย โอ้ ยันมันบ่โซดเนาะ ตะโคมันนำแล้ว โอ้ย แหลมตัวนี้ คันแม่นแหลมโอกกันเลยแม่น บ่ มันยิงอัดหินนะ คันแหลมโอกแล้วแม่นอยากว่าได้ตัวนี้ นำยิงสองสามเทื่อ โอ้ นี่ไซส์สวยแหละ โอ้ย โธ่ โอ้ ซ้ำแขนเนี่ย โอ้ บิ๊กเลย ใหญ่กว่าแขนอันนี้นะ ฮะ จับมันนี่ โอ้ย จังได๋ใส่เป้าเด้อ เดี๋ยว ใส่เป้าเลย อุ้ย เต็มแรก เอาเป้าหุบนะ อุ้ย กอยมึงได้เนาะ เนาะ มันตกเลยนะ เผามันดีเลย ยานมันตกเลยเนี่ย มันตกเลย แนมมึงหน้ากันก็ พ่อมันได้ปะ จุดยักษ์ยังได้ เออ นั่นแหละ น้องส้มทาอยู่พุ่น โอ้ย หุบเข้า หุบเข้า เดี๋ยวนะ เอ้ย อย่า เข้าปูด เอ้ย ตัวบักใหญ่ บ่ได้แต่เส้น อ่ะ โคมตัวนั้นเนี่ย นะ ยืนให้กิน ถือว่าใหญ่เด้อกระจน ยิงไปอ่ะ ถ้าเห็นกระจนใหญ่รุ่นนี้ละเอิ้นบางคนไปเด้อ โอ้ย แหลมละ คือโมแหลม ปัวปูเลยเด้ ยิงอัดหิน เออ ยิงใช้ได้อยู่ ยิงใช้สายเดียวก็ได้นะ ยิงปลาซำนี้คือ โอ้ โตอ่ะ มันใจไว้ก่อน อย่าบอกเลยว่าบ่อยู่ ได้แต่เล็กคืออยู่ โอ้ยยะ เอาไปแล้ว ปลาหยัง คอ เฮ้ย ตัวเหนือรุ่น พลาดอีกแล้ว ฮือ ทางนั้นงับแป๊ก เสียงดีฟังชัด จังใด อยู่ทางนั้น ทางนี้บ่อยู่ เอ้ย ปลาอีไทยตัวน้องยิงนะโอ้ เห็นหอยแหลมอยู่ งอนบาดอยู่ พลาดได้จังใดเนาะ อันนี้ มันกำลังลอยนี่ อันปิ้นหลัง ยิงไล่เลย ไล่อีหลี ไล่สมชื่อ นี่ก็ยิงพลาด อันก็ยิงพลาด สองพลาด โอ้ ใหญ่เติบเลย ท่านยิงอยู่วะ บ่ต้องยิงชนมันที ยิงละ ยัง ต้องยิงชนมันมาเด้อ อุ้ย ดีว่ะ จัก บ่เห็นเลย ถือบ่ ถือบ่ เฮ้ย ตัวนึงนะ เฮ็ดจั่งใด๋จั่งสิได้ ดึงค่อยๆ ดึงแหลมไปก่อน บ่ให้มันข้นแฮง เออ อยากอยู่บนเก้านี่ตัวนี้นะ นี่เอาแหลมอันนั้นยื้อเอาเอ้ย เออ เอาแหลมน้องก็ เอาแหลมน้อง เอาแหลมน้อง เออ อยู่ใกล้ๆ กันนึง มึงเด้ จับ บีบอันลั่น บาทสองบาทยังขึ้นบาทเดียว เกือบ เสียงงับหินคัก อยู่บ่ บ่ฮู้สิอยู่บ่อยู่ เอาของบักโอขึ้นก่อน เออ เอาแหลมโอขึ้นก่อน จับๆ นี่เด้อ คันถืกแล้วแหลมผู้เงี้ยงอะ โอ้ย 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 เบิ่งดำๆ ถุงใหญ่ เออ มันก็ส่ำนี้แหละ เป็นอันนั้น ส่ำนี้ก็ใหญ่แล้วแหละ ตัวนี้นะใหญ่ ละจับแหลมดู เออ ตัวนี้มันรูดคุกเว้ย เอาเลย ตัวนี้ของแท้ ตัวนี้แล้ว โอ้ ปันงูเหลือม ตัวไทยกับแขน เบิ่งเลย ใหญ่กับแขน มันใส่แล้วเนี่ย มึงไม่รู้ว่ามันขาดอยู่นี่ปะ แขนเบง ยันมันขาด ถึกเลยนะเนาะ เมื่อกี้นี่ดึงๆ ๆ เลยเนาะ ได้ตัวเดียวสับ เอ้ย โอ้ คักๆ ตัวนี้ ปุดปุดปุด เฮ้ย จับแหลมบ่ กูสิ ฮะ จับแหลม เออ ใส่สวย ใส่สวย เรียบร้อย จุดน่ารัก มีใครอยู่ข้างในไหม ทางนั้นยังบ่ทันได้บายเนาะ ปลาค่อทุกคน ถืกบ่ อยู่เทิงมันยังเห็นความใส เอ้า เอาละแม่ เอาละแม่ เอ้ย ถืกบ่ ถืก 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 เอ้ย ทางเทิงเนี่ยลุ้นอยู่ คิดว่ามันสิหนีก่อนเห็นเนาะ ถอดอยู่บ่ ถอดเงี้ยงอยู่บ่ ถอดเงี้ยงก็ได้ เฮ้ย ใสสวย เห็นไหม นี่กัน ได้จ้ะ มีแต่ไซส์งามๆ เนาะ พอดีส่ำกันเลย มันลูกแม่เดียว เดี๋ยว อันนี้มันเปิดขึ้นนะ ตัวแม่มันส่ำใดเนาะ หมุนๆ เออ ไอ้ยา สุดยอด บ่ได้ดิ บ่ได้ดิ ปุ๊บปุ๊บปุ๊บ เอาแต่ไซส์งามๆ ไปตอนนั้นเมียอยู่เฮือน โอ๊กโอ๊ก น้องก็ไปไวแท้ ป้า บ่าวโอ๊กเฮ็ด ตัวใหญ่อีก สอดสอง มันไปอยู่จังได๋ คือสอดสองมันหลายตัวว่ะ อย่างเดียวเด้ เออ โอ้ อยู่คู่ป่ะนี่ มาเป็นคู่เลยเด้ ยิงสองตัวกินได้คนเดียวอยู่ อ่ะ ลาทอดออกดูคน สีสวยเลยทุกคนเลย นู่นเลย บ่ ลาลุ่มลงไหม จะต้องงามป่ะ ดีไซน์งามตัวนี้ เฮ้ย บ่มักเด้เนาะ ผู้บ่าวมุดปลากองกล กลมาฟ้านี่ มุดขึ้นไปต่อเลย โอ้ย อื้อหือ ไม้เสียบดากซะบ่ โอ้ย ตัวนี้ ตัวนี้ โอ้ ป๊าดโธ่นะ เออ โอ้ย ได้อยู่ ฟ้าเด้อ ฟ้าเด้อ เออ ทอดเลย อื้อหือ สำลาเฮ็ดหลุด อันบุกเสือตัวนั้นบ่ง่ายกันติเนาะ ตัวนั้นอยู่ติเนาะ โอ้ ตัวอันบุกเสือเฮ็ดหลุด มันพลิก พลิก ตัวลายหลุดของบุกเสือ เมื่อกี้บาดมันมาถูอยู่นี่เว้ย ขึ้นมาแล้วล้มทุกคน เข้าแดงเลย ใส่เกิบนั่นมืด ทางนั้น หือ ขาวเป็นๆ เอ้า บ่ว่าติหลุดก็เห็นขาวแวบๆ เลย เอ๊ะ เออ ตัวน้อย อีกตัวหนึ่งนำโอกมันตัวใหญ่ นี่โอกก็บายเลยเด้นะ อยู่บ่ล่ะ โอ้ย เดี๋ยวๆ แป๊บๆ ทอดเลย ทอดเลย อื้อหือ ดูดิ สาวงามๆ เริ่มมาแล้ว เอ้า เอาทางมา เอาทางมา จับทางมา ทอดลงก่อนเลย เราไว้ใส่น้ำได้นี่ หนักขนาดเรา 2 โลเนาะ ได้แหละ โลปลาย เกือบ 2 โล ไปจุ่นตัวเดียวก็เป็นฮอดบ่รู้ มื้อนั้นได้ไปสั่งแหละ บ่ฮอดก็สิมันยังอ่อนๆ นี่แหละ ยังประมาณ 7-8 ขีดนี่แหละ บ่ฮอดก็ได้ เด้อ เก็บผักทุกคน ผักน้ ำ เก็บสายก่อน ยังบ่คงยังบ่เกาะ กะกะซะ คือทุกคนรู้จักเยอะ เกาะแล้วบ่อยากบ่อย โอ้ย โอ้ย ติดเลย มันติดเอง ปั่นเกาะ อยู่ลาวเอิ้นผักน้ำเนาะ แต่ว่าประเทศไทยเขาเอิ้นผักหยังบ่ฮู้ตัวนี้ ป้า ปานนั้นยิงประสูตรบ่เข้าธนบัตร ใช่ไหม ดีแฮง ดีแฮงว่ะ เด็ดเอาเองก่อน หลายอยู่เนาะ เครื่องบินปกติเม็ดมื้อนี้เนาะ เฮ้ย นี่ นี่ อันอ่อนๆ นี่ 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 โดย กินหมดเลย เห็นแต่ยอดมันตัวนี้ โอ้ ปลาค่อเยอะ ได้บ่ โอ้ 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 ปลาถูก ปลาอีไทยนะเฮ้ย เพียบเลยว่ะ เปิดอันแฝงอันแมบๆ แม่ เนาะ ตัวมันจุ่มหลายๆ ค่อยๆ ค่อยๆ โอ้ เดี๋ยวน้ำสิข้น ใจเย็น ใจเย็น เบาๆ โอ้ เบาๆ อ้ายบอกเบาๆ บ่ได้เลย ไปไทย หลุดละ อ่ะ อุ้ย โอ้ โอ้ ดี โอ้ โอ้ ตายวะ อุ้ย นี่ เออ เขาตายแล้วบ่เป็นหยัง ไป ไป หากูไป เดี๋ยวก่อน เดี๋ยวมึง อุ้ย เห็นแล้วนะ ตุ้มยืดเลย โอ้ย ซื้อแต่ไซส์งามๆ เลยปลาค่อนี่ ตุ้มพักนี่นะ สองตัวนะ มา มาจับ ตัวนึงหลุด ตัวนึงยังอยู่เลย โอ้ย ซื้อแบบ กระคุมน้องทรายกูบ่นเบิดเนี่ย บลอมบลอมอยู่เลยเนาะ เดี๋ยวม่วนนำกันแท้ บอกขึ้นมานำ ดับได้อยู่ นี่ บายแล้ว ตัวนั้นอีกแล้ว จับมานั่นพล ลูกบ่ อันย่านเอาลงน้ำแล้วมันเสียนั้นนี่นะ ดำอ่ะ เดี๋ยวลงน้ำแล้วมันเสีย เอาเร็ว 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 หัวสิสุกแล้ว ทางนี้ก็ได้ ฟ้าๆ นะ เออ ทอดเลย นะ สั่งใจซะเหลือเกิน โอ้โห ได้ยินท่าเจอขนาดนั้นมื้อนี้เนาะ ทิศหน้ามาใหม่ บักบุญมีก็เป็นอันนี้แหละ โอ้ กันว่า เป็นอันนี้ก็ยิงหมดคืนก็ได้ เฮ้ย มันตัวใหญ่ คือบอลมันสิ คือมันตัวใหญ่ หนักหมุดใจขึ้นแล้วแล้ว หนาวก็ทำได้ คันมุดแล้วบ่ได้อย่างนี้ มุดบ่เกินห้าปุ่ม ยังหาทางเมือแล้ว โอ้ย มันบ่หนาว มันหนาว มันก็หนาวสิตาย มันทน บ่ คันเฮาได้แล้วมันบ่เป็นหยัง ได้มีไรก่อน มันขึ้นใจเด้ มันมุดบ่ได้แม่เจ้า สี่ห้าปุ่มนี่ก็ไปเลย เมื่อยแล้วนี่ สี่ห้าปุ่ม เออ เอาแล้วปลาเสื่อม เบิ่งลงไปลงได้ปะ นี่ได้ปลาอีไทยนะ อีไทย เอ็ด เอา ยังอยู่หั่นเด้ เรียบร้อยแม่แบงค์ อีไทย ขึ้นไว้ โอ้ เสียบหลัง เกือบถึงอยู่ อะไร เหยียบเลยแต่ปลาอะไรกันเลย ตายแล้วว่ะ โอ้ย ปลาเสื่อมเยอะเนาะ อย่าสั่นแมว เดี๋ยว มือสั่นอยู่เว้ย สั่นก็ยังมีแฮงโตอยู่ นี่ สวยๆ ได้แล้วเนาะ นางไทย นางไทย เบิ่งดูมีหอยแหลม มันแม่นตัวอันนี้ บ่แม่น คนละตัวกันนะ อย่ามารวมกันนะ อย่ามามั่วนะ ของเขานะตัวนี้นะ ใบปลาค่อแล้วทางนี้ ออด ออด โอ้ บ่ไปอีกโตนี่น่ะ ใช่ไหม นี่ นี่ มึงไอ้มันปลาค่อ เออ นี่นะ เอากว่านี้นะ โอ้ เจียม เจียม อีไทยใหญ่นี่แหละ ไอ้ยา โม่ตึงโม่อะเนี่ย โม่โทเคนนี่ ฮะ ตึงโม่ โม่โทเคน เออ จงอางเนี่ย บอกมันไปเดือด คืออยู่ที่ เฮ้ย มึงหักเดือดที่ไปหัวโทเคน ก็เดี๋ยวจงอาง โทเคนก็เป็นตาเอาไปปิ้งเลยเนาะ ดี ได้ฝนมายิงตัวนี้ไหม ปลานาง ตัวใหญ่กว่า นางไทยนะ ตกมันยิงด้วย เออ นี่ เบื้องนั้น นี่ทั้งหมด เออ นั่นแหละ พุ่นน้ำใสขนาด สกีบี้ ขึ้นเก็บ ทะเล โอ้ สู ปิ้งนี่สุดยอดเลยเนี่ย เรื่องสะบัด แซ่บ เนี่ยเด้ ครัวออกมาเลือด เลือดควันตรวจอยู่ไปเลย จัดอีกแต้ม จัดอีกแต้ม แสงตามันเนาะ แสงตาสีนี้เด้อ มันงามเนาะปลาเนี่ย ปลานางไทย สั้นเลยเนี่ย เบิ่ง เบิ่ง พี่ๆ อยู่เนาะ ปลา บ่ธรรมดาเลยทีเดียว หนาว ดึกสิตา ไปอ่ะ เออ ไทย ไทยคือเก่าเนาะ ใสสวยอยู่ก็เมื่อกี้นี่ เออ แม่น น้ำใสฮะ ตัวนั้นน่ะ งูน่ะมา ตัวนั้นน่ะ ตัวงูทุกคน ตัวบักใหญ่ เห็นบ่ มันงูหยังวะ ใหญ่ที่ใหญ่ แล้วมุดมา บ่ปลาต้องอยู่ใกล้ๆ มันบ่ได้ ปลาน่ะ หลายๆ นี่ ขนาดยังอันนี้ยังเห็น ลอยไปลอยมาอยู่ โอ้ คันลานมานี่เนาะ ครับ พวกเพมา พุ่นน่ะ ตัวนี้น่ะ ลอยมาพี่เลย เยอะเยอะ โอ้ สูอย่าไปใกล้เลย สูเยอะ เยอะ เยอะ ดับรัดให้ด้วย พุทธ ฮะ ดับรัดให้ด้วย ดับตัวนี้มันเยอะนะ เออ อย่าไปเฮ็ดให้มันออกมาพี่เลย เออ อ้ายเห็นแล้ว ปลาบก อ้ายก็ยังเอาปลาอยู่ใกล้ๆ งูมันยังวะ ยิงให้บ่โอ้ นี่แฮงบ่โอ้เลย ฟังกูสิ ใส่นะ เอาแหลมหน้ามายิงงูตัวนี้ออกเลย ซอกเสือกไปคล้องคอมันเนาะ เห็นแล้วเสียว ตัวมัน มันใหญ่อีหลี สุดไปสักแขนดีกว่า ใครเป็นหลานอ้ายมันนี่โดดดงกันเลย โอ้ย กูบ่กล้าใกล้ กูเลย อุ้ย นี่ที่นี่วะ คันลานเพมานี่ปะโธ่ กับปะตุนนี่ โดดขึ้นน้ำเลยนะ เขาย่านเด้อจุดนั้น งูมันมีพิษด้วยวะ บ่ว่าตัวนี้น่าจะบ่มีที่ บ่มี คันงูจมน้ำนี่บ่มีพิษ ปลาไอ้ตรงเหลือมอันนั้นนะ ส่วนหลายงูพิษมันบ่จมน้ำนะเขาว่า โอ้ย ปลาฟก นี่นะ มันยิงงูออกนี่นะ แล้วมันใหญ่ โอ้ มันคือตัวใหญ่แท้ ปลาฟกอันนี้นะ เฮ้ย นั่นนี่นะ แม่นนะปลาฟกว่ะ ปลาฟก ปลาฟก ไอ้ย่า จับมาไหม งูตัวนั้นออก เห็นละ โอ้ย แม่งู โอ้ ไซส์นี่ก็คักนะ โอ้ย พอ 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 โอ้ย แฮงแม่น โอ้ย ใหญ่คัก บีบอันนี้แม่ เบิ่ง อ้ายจะบอกวิธีจับปลา เออ หยิกข้างในแฮงเนาะ บ่ต้องย่านมันเจ็บ อ๋อ ย่านมันเจ็บ เดี๋ยวแฮงเจ็บบ่ โอ้ย อ๋อ โธ่ ไว้เลย อย่าไปส่งตัวงูดีกว่า นี่ โอ้ย คันบ่กี้เห็นเดี๋ยวเป็นมื้อสุดท้ายของมึงแล้วมึงนี่นะ บ่เห็นปลา พวกนี่ พวกพืช ป่านนี้จึงเห็นหน้าปลากา กะไปเถอะ เห็นดำๆ นะครับปลานิล สวยๆ ดิ้น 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 ดิ้นสู้ ดิ้นสู้ กูขอขึ้นได้ไหม ฮะ น้ำความใส นี่ ยิงปลาอย่างบุ้งหัน ได้อยู่วะ ได้ออกทางนี้บ่ ดูมาทางนี้วะ ทางอกนะ แต่มาทางนี้ตื้นเนี่ย ได้อยู่ เห็นปลาอีชายตัวนั้นดุเนี่ย เจ็บไปสิ บ่ได้วะ ไปทางเดิม อ้าว ทางนั้นก็ไปทางเดิม ออกคุณบ่เฮาใส่ กุ๊บ กุ๊บ มันตื่นเลยที่จะถึง พิลึกแท้ สายเชือกเลย แหลมลั่นวะ คนนั้นหอบโอ่งนี่ โอ้โห ปลายังอันนั้นนะ โอ้ กระเดียวกระจนนี่เดียว เบิ่งก่อน เอ้า อุ้ย ว่าอยู่ปีคือเสียงดังปึกเลย เมื่อกี้คือแฮงแฮงอ่ะ โอ้ย ยิงแนบว่ะ เหยียบมันให้ เออ หักคอแล้วว่ะ หักคอก่อน เพื่อความปลอดภัย เสียงดังฟังชัด โอ้ ส่ำนี้ถือว่าบ่ธรรมดาเด้อ ปลาคอส่ำนี้ เบิ่ง โอ้ ทุกเข้างอนต่อเลย สิรอดอันนี้ อ๋อ ทุกคนเอ้ย ขี้ฝุ่น ปลาคอ ปลาคอ ตัวใหญ่เลย เผา เผางานนี่ มื้ออื่น ยากแล้ว สุดนี่ เผา พัน มันเลยละ มื้ออื่น มื้ออื่นนะ น้ำในนี้ เพิ่นว่าเห็นอีกตัวหนึ่งเนาะ สิอยู่บ่ อยู่ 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 จังใด อย่าเด้อ ไปจ้อย ฮะ อ้าว กูเห็นขาแหลมกึ่งนึงอยู่ ขาแหลมเดี๋ยวก่อน มันมีเงี้ยงหรอก เอ้ย บ่เป็นหยัง เราค่อยไปอีก มันอยู่ทางหน้าแหละ เออ โอ้ ฮะ ไปอีกไทย ไปอีกไทย การคอน สองสามตัวเด้อ เมื่อกี้ นี่ โอ้ แล้วงับตัวนี้ดู นางไทยนี่ เดี๋ยว เดี๋ยว สองหัวข้อนี่ก่อน คุณพ่อ มีแต่ตัวเงียบ เออ ขอนวะนี่ โอ้ย อีกแล้ว มันคุ้นดอกแถวนี้ เสียบขอนอีกแล้ว โอ้ย คุณ นางไทยตัวนี้ใหญ่ว่ะ โอ้ โอ้ มาอยู่ โอ้ แม่นบุญอันนี้นะ มันเป็นน้ำปลานะ มือ มือเถอะ ขอนไม้เนี่ย อีกกบ เอาอย่างป่าแล้วว่าคาดไม่เห็นตะเก็ด เป็นไง อุ้ย คนเสียดายเนาะ ยิงปลาค่อบ่อยู่ เอ้า โอ้ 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 นี่ น่าจะเห็นแล้ว ซ้ำว่ะ เอ้า อย่าพาไป ออด ออด โอ้ เหยียบปลาเลย ออด บ่ มันไปทางหน้าพุ่นละ เอาทางนี้เลย ปลาทองตัวใหญ่เลย ฮะ ปลาทอง นี่นะ อยู่นี่นะ สองสามตัว ปลาทองไข่ๆ เนี่ย เออ อย่างอื่นน้อง เฮ้ย โอ๊ย บ่เก็บไปได้ละสาย บ่คักเว้ย คันได้ดำก็เอตัวฟูสิครับ มันจมลึกหมดน่ะ แล้วก็บ่ดำ ก็เทื่อเนาะ คือตัวฟูเนาะ เก็บตัวมันเยอะ ไม่อย่างคันเสียบไม้แล้วมันนี้แล้วมันหลุดว่ะ เด็กเก็บนะ กอง คันเอาออก โอ้ นี่ ลอยมาแล้ว นี่ นี่ ไปเลย ไปเลย โอ้ อยู่นั่นแหละ อยู่นั่นแหละ บ่ถืก โอ๊ก โอ๊ก ปืนอ้ายในโอ๊ก ถืกเลย ยิงปลานี่เป็นสองอันแหลมกว่าเมื่อกี้ คือเขี้ยว สองแหลมคักกว่านี้ เอ้า เห็นอยู่หน้าตัวเงี้ยเนาะ พอดีเลย พอดีงาม ใส่งามๆ ก้น โอ้ อยู่ตาดเขายิงได้ซ้ำนี่ถือว่าใหญ่เลยก็ ปลาอันนี้นะ โอ้ย จักโลแล้วนี่พี่น้องเอ้ย ดอกมันมีผู้ยิงเลย มาปีกาย ตัวซ้ำนี่ หนักเติบ กับปลาปุก บอลเยอะๆ มันผู้ยิง โอ้ มันเข้าเกือบเข้า 3 โลแล้วทีนี้นะ อ้าว เคยเห็นแสงอันปลายังวะ อันนั้นนี่เนี่ย เนาะ มีแสงก็นี่ ไม่ปลานั่นวะ เบิ่งดูส่องดูอยู่หั่น นี่ ปรากฏตี้คือมีแสงเมื่อกี้ เออ อยู่หั่นแหละ นี่นะ น่าจะปรากฏเบิ่ง โอ้ ยิงสันหลังอีก อยู่วะ เออ เงียงข้างแล้ว อึ๊บ โอ้ย โอ้ย อย่าหลุดเด้อ บายเลยตัวนี้ เข้าเลย อันนี้ก็บาย บายสองคนเลย ใส่สุดสิ ตัวนี้ก็ โอ้ ใส่สวยขนาดอกเลย เนื้อใส่ดีขนาด เนื้อมันใส่ปิ้ง ดอกทอง ดอกกิกว่ะ ดอกทอง เออ 11 โลเด้อ เด้อ เด้อ สู้เด้อ สู้เลยขึ้นมาก็ โอ้ ใส่งามๆ ไปจากสู้ตามขนาดเอาบนกันเนาะ บ่ไหวเปลี่ยนออดได้นะ ออดว่ะ เขารออยู่นะตัวเอง นี่ๆ โอ้ นะ โอ้ ข้างหน้ามึงน่ะ เสร็จแล้ว แล้วก็จัดตะแม่ ครับ ว่าสิยิงก็เชื่อมยันฟัก ฟักใหม่ ยิงก็ฟักเสียบ ฟักใหม่ กลุ่มทอดแหลบเป็นคดแล้วก็แหลบ บ่ได้สังเกตเลย ครับ โอ้โธ่ ใบแล้วเบิ่ง ไอ้จับดู จับจังหวะเมื่อกี้ยืนนี่ ครับ วันนี้เขานั่งเผาป่าก็ได้กุ้งเนาะ เทกินจักหน่อยก่อน ผิงไฟก่อนก็ ป่าคักๆ ก็ กินข้าวจังมื้อ แต่ว่าบ่มีข้าวกินเนาะ กินปลาแหละ อยู่บ่อ้าย มาหัวขาด เอ้า ไปทางนี้ละ โอ้ โอ้ เอา อยู่กองขอนเด้อ สองตัว มาพี่ได้ปะ ยิงถึงหัวมันนะ บ่อยู่จนเนาะ บ่ว่าบ่อยู่ อ้าว เสียบอีกแล้ว เฮ้ยเนาะ ไอ้ยา ปลากระหลุด อุ้ย ไม่อยากว่าขาดอีกว่าสู ยิง ตึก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 อยู่ก็ ยิงด้านๆ มันขาด ปลาไหลอยู่ก็ โอ้ย เดี๋ยว ไปซ้ำ คันมันลอยซื่อๆ ยิงได้นี่ลอยหลบซ้ายหลบขวาอยู่เว้ย ไปอีกไทยเลย สเต็ปสุดเป็นอยู่กองขอน ซื้อควงอีกสิบกอง นอนซื้อหนึ่งกองขอนนั่นเลย หวนฝาน ยิงก็ยิงบ่ได้ โอ้ บ่หมด โอ้ ฮะ บ่หมดว่ะ อดหมดก็ได้ ตะคริวขึ้นขาเลย คุณ คือสิย่างฮัดนี่แหละ ถือยอด แปด คือเขาเนี่ย เมื่อตัวเสียง 3-4 เซนนั่นน่ะ คือบ่เสียบขอนละอยู่ คือเสียบขอนแล้วบ่อยากได้โลด ไป เสียบขอนมันบ่ได้เข้าวิดเยียงก่ออ้าย ฮะ มันเสียบขอนมันบ่เข้าวิดก่อตัวปลา มันบ่ริม มันบ่ซอดเงี่ยงบัดนี้นะ เวลาเฮาดึงลูกออกแล้วปลาหลุดนะ พับเข้าดู น้อย ตัวยืน โอ้ เทียบกับปลาห้อยมังกรนี่บัดนี้ โอ้ย สำคัญคือบ่ใหญ่แล้ว เดี๋ยวอยู่ตอนก่อนน่ะ มันได้ใจนะ ปลาโคน้อยเนาะ ปลาโคน้อยกับปลาดุก ปลาดุกมัดเอา คักแท้ ดุก น้ำก็บ่เย็น โอ้โธ่ ปลาขาว เอาปัด ฮะ อย่าสั่นแน่ หากันปลาสองตัวแล้วสั่นล่ะ นิ่งๆ เข้าไว้ เก็บอาการ เก็บอาการ ปลาขาวน้อย คุณเห็นบักนี้แล้ว คางมันนี่ คางน้อยดิตัวนี้ จน มันตายแล้วอะ ขึ้นมาเบิ่งอีกแล้ว หักคอเลย เออ แม่นปลาค่อเนาะตัวนี้ บ่แม่นเนาะ จนอีกตัวหนึ่งพุ้นเนาะ เพิ่นหัวใหญ่คือกันเด้หมอนี่ก็ โอ้ อันนี้ยืดแท้ หัวยืดอันนี้ ปลากระจูนนั่นน่ะ จน ตัวน้อยดิ โอ้โห ใหญ่ว่ะอก ซ้ำนี่ล่ะ เฮาเห็นกะ ทุๆๆๆ เออ ยังบ่ตายเฉย มันดิ้นได้ อย่างนั้นซั่นนะ โอ้เนี่ย ออกไป หวาดเสียว ซ้ำนี่ล่ะ ให้เฮาเห็นกะ ก็มันนี่เฮาเห็นไกล ความยาวก็สิประมาณขาศอกนี่ บ่ได้ลั่นซ้ำ โอ้ย ถืก บ่ถืก ปลาหยัง ยังอยู่นั่นน่ะ เหยียบโคตร โอ้ โคนแข็งเด้อดิสุ ปลาเลอะ โอ้ ปลากา กะน้อย โอ้ เป็นเหนือไอโฟนอีกกล้องนี่นะ เอาแถว ใส่ดีกว่า เปิดปาก เฮ็ดหลาย โอ้ แผล เห็นอยู่ป่า อุ้ย อารมณ์ยิงสวย เข้าอยู่ออด ปลาขาวน้อย จักปลากระจุน จักปลาอีไทยบักนั่น อันนี้ก็เริ่มสั้นแล้วเลยครับ ใบลง มา บ่อยู่อ่ะ โอ้ ระดับ เออ เดี๋ยวบ่อยู่ เวลาปิ้นทางนี้ขึ้น เออ ให้แหลมตกลง คือมันยิงไปแนบขอนแนบหินแล้วมักเด่นกับ เมื่อมันบ่ซอดเงี่ยงมัน จุดจ่วย พี่น้อง ยิงปลากระจุนก็ยิงสักลง แต่ว่า โอ้ย เสียดายเนาะ หัวมันจะ เฮาบ่ทันได้ซื้อกล้องโกโปร พวกกล้องอันนั้น ลงนำบ่ทันได้ ไว้ปีหน้านะทุกคน ปีหน้าน่าจะจัดละ มุดลงไปถ่ายคือสิคักอยู่ อันนี้เอาโทรศัพท์ถ่ายได้ถ่ายอยู่เทิงไปก่อน บ่อนทางหน้านี่ เห็นหน้านี่ ปลากระจุน ข้างในดูเอานี่ มันหลุบเด้ มันเป็นหลุบๆ ลงมาทางหน้า อ๋อ ที่หลุดแล้วก็อันนั้นนะ หลุดหรอก เดี๋ยวๆ อะ ซ้ำอันกระตูดอันนั้นก็ซ้ำมาเงี่ยงเลย ฟ้าเอ้ย สั้น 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 สั้นสู้ หัวเราก็ 3 โล ตัวเดียวเกือบฮอดโลเลย จักว่าอยู่เด้อ ใส่กับปลาโคของโบกได้ โอ้ เจอของแท้แล้วเพิ่นว่า เพิ่นว่าอย่าฟ้าวหนิงเพิ่นว่า โอ้โห นั่นมีปลากระจุน ขึ้นมาเติมทรายแล้ว แสดงว่าเจอบิ๊กแล้วทุกคนเลย แต่ละปีเมื่อกี้มันยิงได้ที่บนนี่ เดี๋ยวๆ ค่อยๆ ค่อยๆ มันยิงก่อน เสียดาย ยิงแล้ววะ เอาแล้ว ไปแล้ว ไปแล้ว มันใจฮ้อนเว้ย โอ้ เห็นบ่ทันเท่านั้น ปลาค่อทำที่ ปลาค่อยากแห้งแล้วเลย อยู่บ่ ตึกตึก โอ้ย ปลาหยัง จนวะ ปลากระจุนทะเล โอ้ เอาจนได้เนาะ ขึ้นมาเติมแล่นอีกเพิ่นว่า บิ๊กบิ๊ก ปลาค่อ เอ้ย แม่นตัวเมื่อกี้ซั่นวะ ปลา โอ้ย เอ้า เดี๋ยวสิหลุดจนเนาะ เอ้า บ่กดดู เฮ้ย โอ้ สูสี โอ้ ปลากระจุนเลย กดเลย ธรรมดาเด้อ ปลาค่อส่ำนี้นะ เห็นนั่นน่ะ ก้างอ้ายมันตัวใหญ่ ตัวใหญ่แฮงไอ้ กูแหลมเขาก็ยิงเข้า สองสายก็เหลือแล้ว ใช่ ใช่ สองสายเนาะ โอ้ย เหลี่ยมเสียบตากู เออ เดี๋ยวเบิ่งไปแหลม เบิ่งแหลมนั้นดู มันเปิดว่ะ ลอยไปลอยมานี่นะ โอ้ย ยอด อัน เยี่ยม เยี่ยม ปลากระจุนอ้ายเห็นก็เบิ่งเล็กๆ ก็ว่ามันซ้ำบิ๊กแข้งก็ กินทางสายอีกเนาะ บ่ห่างได้สองสายหั่นแหละ ยิงมักถึกสันหลังก่อน อ้ายยิงเอาถึกแต่สันหลัง เป็นไงสุดหัวก่อน บ่ เออ ละปิ้นแหลมขึ้น ปิ้น ขี้ตุ๊กเขานี่ดอก เออ นี่ ขี้ตุ๊กมันอยู่ไหนดิ เออ เออ เนาะ แล้วเน้นไว้ เออ อ้าว บิด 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 บิดซ้ายบิดขวา ตัวใหญ่แซ่บได้ปลานี่ ที่มันดีเนาะ ปลาปุ๊ก สิพอมันท่วง มีแต่ต้นใหญ่เลย ใส่สวย ใส่สวย เอาไปเอามาอันกระตูดอันนั้นมันเป็นเงี้ยงเลยเนาะ เออ เอ้า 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 อย่า ไล่เอา ไล่เอามา อย่าที่ขาด ขาดดี โอ้ย คือมันซอดแล้ว เข้ามาไปสิเลยเห็นปลาค่อเนาะ มันมาตอนสวยบุปานได้เนาะ ปลาค่อ โทษ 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 ขาด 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 เอาแล้ว เดี๋ยว เดี๋ยว ฟ้าวเด้อ ปลาดุก ฟ้าว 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 ปลาค่อ โอ้ เหยื่อเติบ บ่ขาด ปานนั้นสิขาด โอ้ย ใส่บิ๊กอีกแล้ว ยัดลงให้มันจ้ำเด้ ออกกับปลาค่อให้ปลาเห็นเดียวได้ ต้องได้ด ำ ไอ้เห็นไล่บักโดนๆ นึง ติดไซส์งาม ๆ เห็ดไปอยู่พุ้นเนาะ เอ้า กระตัวอันปลาค่อตัวอะไรแรกๆ เออ แบบไซส์ ถือ สวยอยู่เลย ถือว่าสุดยอดเลยได้ปลาค่อตัวซำนี้นะ คือปลาดูเลยซำนี้คือ เบิ่งบ่อดสิยิงแนบหิน ปลาอะไร น้อยดิปลาแนบหิน อุ้ย โอ๊ก อัด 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 ก็ได้ เฮ้ย เอ้า คือเท่าที่ละ คือดังปุกโลด โอ๊ก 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 อุ้ย เอา เข้าหันละ เข้าหันละ มัดที่มือโอ๊กคุณบ่ สับเด็ก โอ้ย ยังคือดังปุกเมื่อกี้ ยังเนอะ ยังนำไหม ไปเสร็จแล้ว มันไปทางหน้าพุ่นแล้ววะ มึงเนี่ยครับเพื่อน เออ ยังมันเข้ากล้องขนาด เพื่อนย้อนละทางหน้า ค่อยๆ ยังมันข้น ไปเบิ่งดู มันปิงเฮ็ดกูวะ โอ้ย ยุง ก็เมื่อกี้เสียงปืนลาดังปุกโลดอด นี่ เห็นแล้ว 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 อุ้ย ยิงแล้วมันเนี่ยสุกคำเอาขี้หด โอ้ย สิเป็นหยัง ยิงมาขนาดนี้แล้ว ยิง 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 ยิงเลยปะ เออ ยิงแล้วนะ บ่ต้องย้านหินแล้วนะ เขาจะบายมาเบิดเลย อดลัดนะ อด ปึ๊ก ปึ๊ก โอ้ย บ่ปึ๊กจักเทื่อเนาะ อด ค่อยๆ ไป อยู่ข้างนั้น อดอยู่ข้างนั้น อด ค่อยๆ ไป อด ทางนั้น อดลงข้างนั้นเลยไหม ยับขึ้นเลย ไป ไป ดี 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 เดี๋ยว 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 มาหาก่อนนะ คือรอบนี้ เอ้า บ่อยู่อีก โอ้ย มาพี่ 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 โอ้ มีนั้นน่ะ ปุ๊ก มันยังพี่ปุ๊ก ไปกันเลยละ พี่ พี่ โอ้ย พี่ อยู่นี่แหละ อยู่นี่แหละ นี่แหละ อยู่ในกองนี่แหละ เออ เดี๋ยวเอาพูดเลย พูดเลย โอ้ย มัน โอ้ย มันเจ็บแล้ว มันเจ็บแล้ว อ้าว ดงใหญ่นี่ ลัดไปเลย โอ๊ก ลง ลงไปลุ่มเลย เยิงไหม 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 เดี๋ยว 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 ป่านั่น เดี๋ยว เดี๋ยว นี่ หันละ หันนี่ หันละ โอ๊ก โอ๊ก ไปพุ่นแล้ว ไปพุ่น เบิ่งน้ำโคมอ้าย พุ่นมันเข้าแคมแล้ว โอ้ย อดยิงถึกแล้วอันนั้นน่ะ บัดอดมันยิงถึกสองบาทเนาะ บัดโอ๊ก มันไปฟุ่มเลย โอ๊ก ข้างหน้าพุ่นแหละ โอ้ย เห็นแล้ว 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 บ่ทัน ไปละ ตัวเยอะวะ โอ้ เบิ่งหลังกลุ่มซ้ำปลาค่อพุ่นก็ อดยิงสองบาทบ่อยู่ ถืกก็ ถืกบ่อยู่ มันหอยแหลม มันสองหอย เบิ่งดู เหยื่อมึงผักกูดดูเฮ้ย พลาดสำนักทุกคน บ่ได้ครับ ประสูตร บ่มีผักกูด มีหน่อยหนึ่ง แต่มันแหลมตัวยิงคักแท้เมื่อกี้พัด โอ้ยเนาะ ยิงลั่นเลยเนาะ เลาะมาสุดแล้วทุกคนเอ้ย ไปเก็บผักเนาะบัดนี้ ไปซ่าๆ อยู่นั่นนะ ไปซ่าอยู่ ไปเต้น พากันเลาะเก็บผักกูด บัดไปทางไหนวะนี่ ไปหายังลัดกลับไปทางเก่า พอได้ผักกูดไปกินกลับเนาะ ย่านงูตัวนั้นวะ งูตัวนั้นนี่ ก่อนสิเข้าไป กัดขาว่ะ อยู่ มันก็อยู่เถื่อ น้องเฮ็ดมันบ่เที่ยงเด้ ยูเขาบ่เที่ยง ยูเขาบ่เที่ยง มันกัด น้ำหากะโหลกอะ ผักกูดมันปรุงหลาย พอดีน้อยหนึ่งไปกิน เดี๋ยวเอาตรงงอกตรงหามมา หนังเอาไปไก่เขา ใบอันงามกูยังหักลิอัน เอ็ดแบบคือของเฮาแหละ ไอ้พวกไก่นี่ แต่เฮามีเชฟนี่ แล้วก็มีเกาะสายนี่ ก็คือเดียว ข้างๆ นี่มีน้ำแล้วอะ บ่ มีแต่น้ำลอดพื้นเด้อ มันเป็นหัวคนตีป่ะตัวนี้ ในมันเป็นหัวคนตี ได้ผักกูดงามๆ เลย ออด พอออด เสียบเสื้อนี่ มึงกด เขียวเลยเนาะ งามดีผักกูดนี่ เอ้า ผักกูดนะ ดับเลยไหม ไม่รู้ว่าสิมึงกด ใส่ให้ เอาแท่นเลยนะ เออ เอา เดี๋ยวจะเลาะกลับก่อนเนาะ เลาะไปนะ วันนี้ไปเลย งัดขึ้น แล้วก็อัดไว้เนาะ เลาะน้ำลงไปบ่ไหว หนาว กดลงมันสิ กด อาจจะตึบหน่อยนึงนะ อีเดือน คนบ่เที่ยวดน ไม่ซัก โอ้ เขามาทางไว้เนาะ เขามาจ้อง ลาย ย่างหน่อยนึง ที่ไทยบ้านนากับทางป้าจองดิน บัดจูดมาไม่ของป้าจาง เข้าคุก เข้าไป เข้าครัว เขามาทางดินเนาะ พุ่งไปบ่ได้เลยสู จองดิน ไปทางไหนตัวนั้น ท่านเขา โอ้ย เลาะกลับกันทุกคน ไหว มันตึบโพดเนาะ สิได้ไปนำน้ำคือเก่า แล้วก็ไปจั่วผู้คน เห็นปลาดุกเขาแค่ คันว่าบ่สิแม่นได้แล้วนะ เนี่ยมันจับ เรารู้ทัน เรารู้ทัน ยาวขนาด สงสัยที่ตอนมันโอ้ยแล้วโอ้ย 2-3 บาท บายแล้วทุกคน นี่มันถึงมันมิดอยู่ครับ คอเยอะ คอเยอะอีกแล้ว คน อ๋อ ขาวเป็นแล่นเลย แนมแต่ไกล จ่าฝูงวะ โอ้ ปา ส่ำกับปลากระจนเลย ใหญ่กว่าตัวนั้น อันนี้นะ ฮะ ส่ำกันตี้ ส่ำปลากระจนนะ เฮ้ย น้อยก่อน เจ็บล้อ น้อยได้กุ้ง เอ้า เมื่อกี้เอาผ่านมาได้จังได๋วะเนาะ กำมาไม่เห็นเฉย ตัวน้องยิงบ่ได้เห็นปะ บ่ มันออกจากปาก ออกจากขอน มีขี้ตมตุ้มหัวอยู่ เออ โมลี่อยู่นะ โอ้ แหลม แหลม อย่าแนมา เสียวตูด เบิ่งก่อน เบิ่งก่อน เปา โอ้โห ทางสายเดียวนี่ ได้เผาอีกแล้ว เออ เดี๋ยวจะฟ้าว จะฟ้าว ตายแล้ว ตายแล้ว เดี๋ยวเบิ่ง เออ อ้ายเบิ่งอันนี้ก่อน ให้คำมัน ฟ้าวเด้อ เดี๋ยว ให้บักคำมัน ตรงนี้ ฮู้ไม่ตายแหละ มันสิไปวนอ้ายอยู่ห้องหั่นแหละ มันอยากมานะ อ้าว อ้าย มันคัดปีก คัดปีกอ่ะ เด้ คำมันมึงไม่ฮู้ไปวนอยู่ห้องหั่นแหละ อย่าให้เขาฮู้เด้อ ต้องว่าเขาฟัง มีแต่ว่าอันนี้เอาปลาเลี้ยงแม่พดมา อ้าว รู้บ่ออก ยิงเข้าหัวมันคักเนาะ บิดรถ บิดดึง บิดดึง แน่นว่ะ คันแน่นแล้วทอดสายทางนั้นแล้วดึงซอดออกพี้เลย ถอดบ่ได้ดอก สองขอดเนาะ จับ จับนี่ อ้ายสิดึง เบิ่ง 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 ปลาก่อน ใหญ่อีหลีเด้อ บ่คอส่ำนี่ ตายแล้ว ถือว่า ยิงถือคอ ยอดแล้วเด้อนี่ โอ้โธ่ อย่าว่าอย่างนี้ ตึก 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 อยู่นี่ กันก้อน ดีแล้ว ปาด นี่นั่นนั่นแล้วดีแล้ว สิได้เผาตัวหนึ่งว่าสูอยู่นี่นะสู โอ้ บ่ บ่ ตัวใหญ่นี่เอาไว้มื้ออื่น เพราะว่าเฮาสิเฮ็ดเผาใส่ข้าวปุ้นเด้ มันจั่งอันนั้นกัน อยากแบบสดๆ นะ บ่เผา เอาตัวน้อยเอา ก็บ่ตัวน้อยดอก ก็ตัวเอากลางเอาอย่างนี้ แต่ว่าสองตัวใหญ่นี่ โอ้ มันติ้งไว้มื้ออื่น ส่ำปลากระจนพุ่นนี่นะ นี่ว่าบ่ส่ำจังเลย ปลากระจนน่ะมันปุ้งค้างซื่อ ๆ เลาะกลับมาเนาะ บาย ปลาหินมันส่ำ โอ้ ตื่น โอ้ ปลากระจนน้อยอีกแล้ว นี่ โอ้โห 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 ยิ้มบ่ได้เห็นส่ำนี้ ตัวส่ำนี้ก็เลย กองมัวเลย เห็นบ่ ผลดีของการกลับทางเก่า ส่วนใหญ่ที่เพิ่นนั่น บ่ให้ไปทางนั้น ให้มาทางนี้ ให้เอาอีก ก็เอาจาก 10 ตัว 10 ปลายตัวกับ จนน้อยเนาะ ก็ได้ เอาใส่ไฟนี่ น้ำห้าม เกือบได้พุ่น สิเต็มแล้วเด้นี่ เครื่องอันนี้พี่ นี่ อันนี้ก็บายอีก เอ้า เฮ้ย ตัวแรกแฮงมาอันนี้ปลาค่อ ค่อน้อย อย่างมันเนาะ เฮ้ย อย่าเฮ็ดมืออ่อน ขึ้น จับนกขึ้น จับนกขึ้น เออ เออ อ้าว ซบมือไว้เดี๋ยว เดี๋ยว นี่ ซบมือ ซบหนังไว้เบิ่งไง เอ้า กัดมือ เห็น มันสิดิ้นออกเลย ออกแม่ อ้าว เจ็บด้วยนี่ เหย้าไหม อ๋อ หนังก็ที่ขาดเหย้า งาปากมันดู เจ็บมาก เออ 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 โอ้ย อย่าบิดมาซั่น มือซีกเด้ เออ เฮ้ย จริงเลยซั่นนะ เออ บีบคอมันนั่นแหละ อ้าว บอกว่ามึงเอามืองาปากมันออกกันนะ เออ เอ้า ออกสับว่าเลย อะไรมัน โอ้โห มือเกือบสอดเลย มึงบ่กำด้วยเว้ย เทป ปลาค่อกับเป๊กขนาดกัดมือแบบ พอดีเอาลงมาสินะเมื่อกี้ บ่ได้กลับมือนี่ออกเล็กกว่า ไม่ทันละ เอาได้คือเก่า นี่สองหอยแม่นเนี่ย ตัวเก่า เอ้า โอ้ เอ๊ะ รอบสาม อย่าให้มีครั้งที่สาม โอ้ บัวสิใบเทื่อสามเทื่อ โอ้ รอดละปลาเมื่อกี้ เห็นแล้ว โอ้ย เห็นแล้ว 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 ตีนเอียด ตีนเอียดวะ เมื่อกี้เขาให้ตกเงินเนาะ มาเฮียนี่พอดียิงได้ ขึ้นมาตกกันอีก คนว่าเหยียบได้อีก โอ้ มันต้องนั่นเด้อ โอ้ย ตีนเอียดก็ถือละ ไปกระต่ายทีมละล้านแล้วนะ ปลาข้อมันเหงาแล้วเมื่อกี้นี่นะ โน้ตกันคอเว้ย หักคอ หักคอบัดนี้นะ เก้าอันเดียว ฮะ ตัวเก้าอันเดียวเนี่ย ว่ายังมีหอยอยู่ว่ะ โอ้ จนหมด กลับมาจนได้เนาะทุกคน ปลาสู้ตัวนั้น เอ้า ไม่เอา เออ ดิ ยังยิงกันดิ คันมีหอยยิงคักแม่นดอก หอยออด ดักเริ่มหาดักกันเลยนี่เนี่ย มันบ่กล้านอน มันเจ็บ มันบ่อยากนอน เออ เออ นี่เนี่ย เจ้า หาบอด เออ เนาะ นี่เขายิงดักนี่ดิ เออ เขายิง เฮ้ย กลับมานำมาจนได้ปลาสู้ตัวนี้ ยิงนี่ สุดท้าย ยิงเนี่ย นี่แหละ อันนี้จะเป็นของเฮา ปลาข้อเมื่อกี้บ่เป็นของเฮา เอา ออดยิงได้รูดเถอะ เออ รูดสอง รูดสอง รูดลงไป มันยิงได้อีก เอาขึ้นมา เฮ้ย แกะอันนั้นเลย มันก็รูดนี่ก็บ่เป็นของเฮาอีกเด้นี่ นำยิงสามเทื่อจังได้ปลาสู้ตัวนี้พุ่น จับยัดซะดีๆ หอยยิง นี่นะ นี่นะ หนึ่งบอล สองบอล สามบอล พิลึกบ่ ปลาทหารเลยนะ เออ เผลอๆ นี่เมือฮอดโรงงานนี่กูเผาอีกนี่นะ ก้อยอีกนี่ โอ้ ฮะ ยุบยุบ บายแล้วปลาข้อ ถืกอยู่บุ โอ้ มันเอามือจับเอา คันมือจับแล้วถืก ไปจ้อย ฮะ ไปจ้อย อันนั้นที่ดาดที่ขันไป บ่ได้ปะ ตัวเทสตัวลิ้น นี่เขาไปเล่นอยู่ ได้อยู่ก็ ขับก็ต้องเลย โอ้โห ขากลับเนี่ยแต่บิ๊กๆ เว้ย หักคอ หักคอก่อน หักคอก่อนนี่ มี โอ้โธ่ สมพอออดบ่กล้ายิง มัน ยิงก็บ่ได้เท มันบ่เหมาะสมกับแหลมออด บอกกันมันเงี่ยงมันบ่ออก เป็นอันนี้ เงี่ยงพับบ่ออก ได้แล้วติบอก ใบแบบ ตัวใหญ่เนาะ แต้มที่สามนะ ตัวแต้มใหญ่ อันแนวนี่ บอกมันมีหมุดอันกายมันน่ะค่อยไป บอกมันเห็นดีได้ ผู้เดียวหนึ่ง เอา ผู้เดียวหนึ่งมาเอา ห่วย แต่ละตัวก็เรียกว่าพี่แหละ จับเบิ่งในตัวเมื่อกี้นี่ มึงน่าจับขึ้นมา จับปลานะ ปลากระนียั่วอีกแล้ว สองเรื่องอีกแล้ว มันยังเนาะ หักคอเลย อุ้ย ยังเฮียงอยู่ก็อีก ปลากำอยู่ อุ้ย ซ้ำกับตัวนั้นเลย สุดๆ เลย เอาไว้ เอาไว้ เออ ได้สามสี่แอ่งแหละ ปลาเผา สามตัว ตัวใหญ่ สี่ เอ้า กบมันก็บ่โดดซั่น กบมื่นกบหอน เออ มาดูดิ ตัวเท่าไหร่ จับอันนั้นเลย จับไม้เสือเลย น้องเลือกที่จับนะ ปิ้งเอา นั่นแหละ ก็ให้เสือนะ กบอันนั้นเนี่ย กบหอนนะ บอกกบเมือกต่างหาก กบหอน กบอัน มันคือกบบ้านนะ แต่มันเป็นกบป่า กบน้อย ฆ่าได้ไหมเนี่ย จับฆ่าได้ไหม จับดิ จับได้ดิ จานเสือเนาะ เราดังไฟปิ้งปลาท่าน้อยนึงแล้ว นี่เอาเฮ็ดแจ่วเนาะ นี่ผลงานที่เราได้มื้อนี้ เอากดไป เอากดไป กดไปก่อน มาก่อน มากูนะ เบิ่งผลงานตรงนี้ทุกคน โอ้ ยังดีเราได้เอาดีกว่า ครบหลายว่าดอกใส่ก็มี อันช่วงบ่คาดว่ะ ขาด ขาดตัว ขาดหน่อยนึง เอา ปลาตก ปลาตก คอเอาเผาเลยแม่ตัวนี้ อ้าว โอ้ย ปลาเนี่ย อ๋อ ผลงานสุดยอดเลย เผาอยู่นี่บ่ เออ เผาแล้ว เผาแล้วตัวนั้นกัน โอ๊ย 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 ห้ามเลย เฮ้ย หักคอละ จับดูเถอะ ไอ้แหลมไม้นี่ ปิ้งแล้วนะนี่ออดเอ้ย มันยากแล้ว ปิ้งแล้วเด้ เดี๋ยวหักคอแล้วตัวนี้ โอ้ เมื่อกี้ขึ้นลุกลงนั่นเลย โอ้ ผลงานมื้อนี้ ไปแล้ว ไป ไปแล้ว ไปรับเลย กระสุนเยอะนั่นนำมาแต่เทิงหมด บิ๊กๆ อันนี้ก็ อันนี้นะ กูไม่ได้ตัวยืนกัน โอ้ ตัวนี้ยังบ่ตายว่ะ ก็ยังกึกกึกกึกอยู่ ออด เอา ออด นี่ คอ คอ ใครคิดแต่ปลาหลุด หนักเลย ยังพันนะ อู้ย อนาคอนด้าเลยตัวนี้ ปลากระจน ซ้ำนี่แหละ เห็นกัน ปลาอีรวย นี่เนาะ เขาเสือมากเลย เสือ ไอ้ยา ใส่ได้ ใหญ่กว่าปลาค่อ ก็หนูว่าปลาค่อซ้ำมันบ่ได้ซ้ำเลย ปลาสูตรนี่ปิ้งซะบ่ ความยาว เออ ปิ้ง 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 เอาปิ้ง ปิ้งไหม แล้วปลาสูตรเอาไปก้อยอยู่วันโรงงานบ่ เอ้ย นั่นน่ะก็ได้ ก้อยนี่ก็ซอย ซอยก้อยเออ ผลงานมันนี่บ่ธรรมดาเนาะ ซี้นปลาบอลแตก ดีแข้งสิแตกก็ซี้นปลา ปลาใหญ่นี่หลายตัวอยู่เด้ ตายแล้วตัวนั้น ตายแล้ว โซ่ปลาใหญ่ก่อน ยังอันนั้น เออ โอ้ย เฮ็ด อย่าเฮ็ด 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 ปลาบ่ได้หักคอนะ หักคอซะดู บ่ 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 เอามุบไว้ก็แล้วนะ เฮ้ย ไม่ได้ บ่ ติด ไอ้ถ่ายรูปมันจังหน่อย เออ หักคอก็ได้อยู่ เผาตัวนี้ซะบ่ โอ้ย เอาไว้ เอาไว้ ผลงานเนาะ บ่ได้เอาออกเบิดเนาะ อยู่นี่นะ โอเค เออ ต้นผ่าน มี 4 โลบุญ ยอดเลยเนาะมื้อนี้ ได้บ่ 4 โล พอได้กินเนาะทุกคน 3 4 โล ตาย อ้าย เก็บใส่ไว้เนาะ ตัวใหญ่นี่ สิเผากินมื้ออื่น พอเจอแล้วติ โอ้ อ้ายพามาแล้ว โอ้ เนี่ย คักอยู่ อันนี้ พอเจอแล้วติ ปิ้งเลยนะ อันนี้นะ มันอยากมาโดนแล้วก็ โอ้ แต่ว่าอ้ายเฮ็ดเวียกบางเทื่อเมื่อยเลย บ่ได้อยากมาไว้ โอ้ สิแซ่บเนาะ เอาไปให้พ่อนี่ ล้างที่ปลายตีน นี่ได้แล้วนะทุกคน โอ้ กระเป๋านี่ สิแซ่บบัดนี้ บุยข้าวเนาะ พากันบ่ได้เอาข้าวมา ผักหอมซัก ฝีมืออาจารย์เสือคนนี้ มาทุกคน กินนำกันเด้อ พ่อแม่พี่น้อง เออ กัง แซ่บๆ มื้อนี้นะ โอ้ ผักกาดหัวเด้ กินแซ่บกว่าผม กินกับผักไปก่อนเนาะ โอ้ย กินข้าวกินบ่แซ่บ กินเมืองเดียวเลยเนาะ โอ้ ฮ้อนจังวะ เก๋บ่ ตั้งที่ไหนอันเนี้ย เก๋ไหม ทุกคนเลย กินมันสิเดี๋ยวมันจะแซ่บอยู่ป่านะ ข้าวเหนียว เฮ้ย ฮ้อนแบบนั้น น่าจะเผ็ดนะ ครับ กูด เฮ้ย กูด ไงเจียวนะ เดี๋ยวกินเลย หอมรัด โอ้ เผาปลา งานเผาอีกเนาะ ไผไปเอาถ่าน โอ้วะ เป็นคนมีจันทร์เลย แซ่บก็ว่าแซ่บ บ่แซ่บก็ว่าบ่แซ่บ เงินปะ เงินปะ เรียก เอาของให้พริกมันแดง เมียงปลาเมียงโกยวะ ฮ้อน ปุ๊บ ข้าวเดียวดีจังวะ มาลุกเลยเนาะ กินข้าวกินคำเดียวนี่ ตัวนี้ ตัวนี้คนสวย เฮ็ดคือบักน้อยๆ แม่ โอเคนะ รถกินน้ำมันเป็นอะไร ยาน มันคือบักด่านี่ เฮ้ย แล้วตอนบักด่าเต้นเลยจริงๆ อ่ะ มึงก็คือกูเห็นปะ ผักกระโดน เออ ว่ามันไปยืมเงินบักกุ้งเมื่อคืนเนี่ย ยืมแน่นะก็เขินแน่ เอาแสนเดียวเนี่ย บักกุ้งอู้ อ้ายบ่ให้เด้ อ้ายบ่ให้ยืมเด้ กดซื้อ เออ มื้ออื่นเอาให้ กดซื้อ บ่รู้ว่าเบิด 5 ล้าน ได้คืน 10,000 ได้กำไร บ่ได้นอน เดี๋ยวเฮากลับก่อนเนาะทุกคน โอ้ย คนละตัวแล้ว นี่เฮากินอิ่มแล้วเนาะ กำลังเกียมตัวกลับละ เดี๋ยวคลิปนี้จะจบไปเพียงเท่านี้นะทุกคน ช่วงนี้ก็พากันบ่ได้ขึ้นป่าละ ไปเฮ็ดเวียกเนาะ มีโอกาสมาได้กลางคืน เฮ็ดเวียกก็ 8 โมงเช้าเนาะ ไม่ยังหมดนะ น่าจะจบคลิปไว้เพียงเท่านี้เนาะทุกคน ไว้เจอกันใน EP ต่อไป EP นี้ถือว่าหมานอยู่เนาะ เดี๋ยวเดินทางกลับก่อน กุ้งพายดิ กุ้งพายกูนึกมึงบ่กุ้ง เออ